當希律王的時陣，耶穌生佇猶太的伯利恆，有幾个卜師對東爿來佮耶路撒冷講：彼生來做猶太人之王的佇佗落？阮佇東方看見伊的星，特來拜伊。希律王聽見了，就心內不安，耶路撒冷合城的人也攏不安。伊就召集了祭司長佮民間的文士，問𪜶講：基督當生佇何處？𪜶回答講：佇猶太的伯利恆，因為有先知記著講：猶大地的伯利恆啊，你佇猶大這城中並毋是上細，因為將來有一個君王欲對你遐出來，牧養我以色列民。彼時希律暗暗的調了卜師來，細問彼星是啥物時陣出現的，就差𪜶去伯利恆去講：恁去詳細揣訪彼細漢囡仔，揣著了，就來報信，我嘛好去拜伊。𪜶聽見王的話，就去了。佇東爿所看見的彼星，忽然佇𪜶前頭行，直行到細漢囡仔的地方，就佇頂頭停住了。𪜶看著彼星，就大大的歡喜。進了房屋，看見細漢囡仔佮伊母親瑪利亞，就俯伏拜彼个細漢囡仔，掀開寶盒，提黃金、乳香、沒藥為禮物獻予伊。卜師因為佇夢中被主指示，毋通轉去見希律，就對別个路轉本地去了。𪜶去後，有主的使者向約瑟夢中顯現，講起來，帶著細漢囡仔，同伊母親逃往埃及，蹛佇遐等我吩咐恁，因為希律欲走揣細漢囡仔，欲除滅伊。約瑟就起來，夜間帶著細漢囡仔佮伊母親逃往埃及去，蹛佇遐裡，直到希律死了。這是欲應驗主藉先知所講的話，講我對埃及調出我的後生來。希律見家己被卜師愚弄，就大大發怒，差人將伯利恆城內並四境所有的男孩，照著伊向卜師詳細查問的時陣，凡2歲以內攏刣盡了。這就應了先知耶利米的話講：佇喇瑪聽見號啕大哭的聲音，是拉結哭伊囝兒毋肯受安慰，因為𪜶攏無佇咧了。希律死了以後，有主的使者佇埃及向約瑟夢中顯現講：起來，帶著細漢囡仔佮伊母親往以色列地去，因為欲害細漢囡仔性命的人已經死了。約瑟就起來，共細漢囡仔佮伊母親帶到以色列地去。只因聽見亞基老接著𪜶老爸希律做了猶太王，就驚往遐爿去，閣佇夢中被主指示，免往加利利境內去了。到了一座城，名叫拿撒勒，就蹛佇遐。這是欲應驗先知所講，伊將稱為拿撒勒人的話了。